মাতইন না কেনে? না। বা same to same ফুয়াইন্তে, আমার ভাইয়াইন্তে যুদি কইন করে, যুদি রংপুরর ফুরিন বিয়া করমু, যুদি সারা বনিন দিনদার মুত্তাকি পাই তে বিয়া করমু, আর দিনদার ছাড়া একু বিয়া করতাম না, তে রংপুরর বনিন ইতা পর্দাশীল অইতে সময় লাগবো নি? না। অখন বাজারটা অইছে, গতকাইল আমারে আলগাপুর বাটির কুবাত ওয়াজো গেছলাম, বেটায় আমারে কর, "হুজুর, আমরার ইকানো ইদানিং এক ঘটনা ঘটছে, 12 বছরর ফুরি আর 14 বছরর ফুয়া।" মানে বুরুত্তি ফুয়ায় ফুরির আতো ধরছে আর ফুরুত্তি উঠিয়া লইয়া দৌড় তুলছে। নাউজুবিল্লাহ কইতা না নি? নাউজুবিল্লাহ। কয় বছর? 12, 14। ফুরির বয়স কত ভাই? আর ফুয়ার? 14। আপনে খুব কথা, 12 বছর বইলে তো বুঝিলাইছে না নি সব কিছু। চিন্তা করইন, জমানা কানো গেছে, দুনিয়া কানো গেছে রে ভাই। কতখান পর্যন্ত দুনিয়া ক্যান্সার অইছে, একবার চিন্তা করইন। অথচ অউ 12 বছরর ফুরিরে আপনে অনো আনি উবা করিয়া কউক্কা দোয়ায়ে কুনুত কইয়া যাইতো পারবো নি? পারতো না। কিন্তু ই বইনে কিন্তু তাইর বয়ফ্রেন্ড বানাইতো ইখান বুঝাইছে। আমার জীবন সঙ্গিনী বানাইতাম, ইটা আমার বইনে বুঝতে পেরেছে। যদি আমার জীবন সঙ্গিনীটা যদি আমি এখনো বাছাই না করতে পারি, তাহলে single life is very, very best, আপনার বেস্ট লাইফ। ইতা করিও না। শরীয়তে আপনারে কর, "ফানকিহু মা তাবা লাকুম মিনান নিসা।" জমিনো যুদি এতে তুমার চাচার ঘরর বইনও যুদি তুমার কাছে সবচাইতে বেশি ভালা লাগে, তুমার ভাইর হালিও যুদি তুমার কাছে সবচাইতে বেশি ভালা লাগি যায়, তুমার মামুর ঘরর বইনও যুদি তুমার কাছে সবচাইতে বেশি ভালা লাগি যায়, এমনকি একটা খ্রিস্টান, বৌদ্ধ, জৈন, নাসারার মেয়েও যুদি সবচাইতে বেশি ভালা লাগে, অউ মেয়েরে তুমি জমিনো বিয়া করতে পারবায়, এতে শরীয়তে তুমারে বাধা দিতো নায়। কও সুবহানাল্লাহ। কিন্তু শরীয়তে আপনারে বিবাহর কথা কইছে রে ভাই, ই জাগার মধ্যে তুমি ওই বইনর নাম্বার আনিয়া মোবাইলর মধ্যে চ্যাটিং করতে পারতায় নায়, হোয়াটসঅ্যাপও কল করতে পারতায় নায়, ইমোর মধ্যে ভিডিও কল না, ইনস্টাগ্রামও টাইপিং না, মেসেঞ্জারও টাইপিং না। কোরআনে আপনারে জানাইয়া দের, যুদি বইনরে তুমার পছন্দ হয়ে যায়, তুমার বাড়ির থাকি বাপরে পাঠাও, তুমার বড় ভাই পাঠাও, তুমার চাচারে পাঠাও, দুলাভাই পাঠাইয়া এর বাপর কাছে গিয়া তুমি বিবাহর প্রস্তাব দিলাও। যুদি কইনা বেটির বাপে যুদি তুমার লগে তান ফুরি দেওয়া রাজি হয়, শরীয়তে কর অউ মেয়েরে বিয়া করতে পারবায়, এতে কুনু গুনা অইতো নায়। কও সুবহানাল্লাহ। বুঝা গেছে নি? কিন্তু আমরার উল্টা অই যায়। আমরা এমনে পছন্দ না করিয়া কলেজো যাই, একদিকে আমার ফিউচার, একদিকে আমার ফিউচার, আর 2 নম্বরে আমার বইন। আমার এক গার্লফ্রেন্ড যুদি না থাকে, তে আমি আর কলেজর পড়া অইলাম। কিন্তু ইলাও তো চলের, ই সমাজো এক যুবকর লগে চাইরগে পর্যন্ত সম্পর্ক কররা। ইলাও তো অর এক যুবকে চাইর মেয়ে লইয়া সম্পর্ক করের। ইলাও তো অর এক বইনে চাইর ফুয়া, পাঁচ ফুয়ার লগে সম্পর্ক করের। এগু মেসেঞ্জারো, এগু ইনস্টাগ্রামো, এগু ফেসবুকো, এগু হোয়াটসঅ্যাপো, এগু ইমো, তার এগু ডাইরেক্ট। হাছা না নি ভাই? তো শরীয়তে ইটারে কতটুকু গ্রহণযোগ্যতা দিছে একবার বাছাই করা দরকার। এরলাগি যত ভাইয়াইন্তে নিজর জীবন সঙ্গিনী ব্যক্তিগত বানারায়, এরার কপালো লাস্ট মুহূর্তে একমাত্র চকুর পানি ছাড়া আর কিচ্ছু নাই। মানইন নি ইখান? আপনারা ফেসবুকো প্রায় সময় লেখইন বুলে, "ভালোবাসার শেষ ফল বুকে ব্যথা চোখে জল।" হেটা লেখেন না? আরে আপনাকে তো লেখেন, আমি তো লেখি না রে ভাই। আপনাকে স্ট্যাটাস লাগান, স্টোরিতে স্ট্যাটাস লাগান যে আঙ্গর কপালে একটা মাইয়া নাই রে ভাই, সবাই আঙ্গরে ইগনোর করে। হেটা কন না? এরলাগি আপনে শরীয়তে কর যুদি কুনু মেয়ে পছন্দ হয়, আপনার মসজিদর ইমাম সাব যুদি মনো করইন আপনার লাগি যোগ্যতা সম্পন্ন, মসজিদর ইমাম সাবরে গিয়া প্রস্তাব অখান দেইন, আমার বাপরে গিয়া কউক্কা, অউ মেয়েরে আমার ভাল লাগছে, যুদি অউ মেয়েগু আমার লগে বিবাহ দেওয়াইয়া দিতে পারইন, আমার জীবন বড় সুখী অইবো। কও সুবহানাল্লাহ। আর বাপরও দায়িত্ব হলো, তুমার ছেলে যুদি জমিনো কুনু মেয়েরে পছন্দ করিলায়, শরীয়তর ভিতরে বাইরে নায়, অর্থাৎ কুনু মেয়েরে দেখিয়া যুদি আপনারে বিয়ার প্রস্তাবর কথা কয়, আপনে বাপর দায়িত্ব হলো তার কথার উপরে রেসপন্স দিয়া, তার কথার উপরে গুরুত্ব দিয়া, অউ মেয়েগু তার লগে বিবাহ দেওয়াইয়া দিতা। কও সুবহানাল্লাহ। কিন্তু আমরা উল্টা করি, আমার বাপে কইবা না, ইগু আনিয়া দিতে পারতাম নায়, এতে ফুয়া কাটিলিমু, কইন না নি? মানে ইগু আমি ভালোবাসার গপ করিয়ার না, তুমি খুশি অইও না একেবারে, যে তুমার দ্বারা হিতায় মাতিয়ার না। মানে শরীয়তে যেখান কর অখান কইয়ার আমি। ইলা অয় না নি? আপনে ওবায়দি আখতা আটিয়া গেছইন, শরীয়তে এক মেয়েগু আপনার পছন্দ অইছে, দেখছইন, ওগু বিয়া করতা। বাপ পাঠাউক্কা, ভাই পাঠাউক্কা, প্রস্তাব দেউক্কা। বা কুনু সময় যুদি শরীয়ত সম্মত যুদি ইলা কুনু সময় হয় যে কুনু ছেলে কুনু মেয়ের লগে রিলেশনশিপ করিলাইছে, যেটা শরীয়তর চূড়ান্ত পর্যায়ে হারাম গুনাহ কবিরা, জিনার গুনাহ, বা ইলা কুনু সময় অ্যাক্সিডেন্টে ঘটনা ঘটি যায় না, অত না কেনে? এখন অ্যাক্সিডেন্ট নায়, এখনকুর জমানাত অ্যাক্সিডেন্ট অইয়া অয় না, ইচ্ছাকৃত অয়। ইটা সচরাচর আম অইগেছে গিয়া। এরলাগি যুদি অ্যাক্সিডেন্টেও ঘটনা ঘটি যায়, তে শরীয়তর হুকুম অইলো ফুয়ারে বিয়া দিবার আগে বাফে জিকার করাইতা যে আমি আমার ফুয়া বিয়ার উপযুক্ত অইগেছে, বিবাহ দিতাম, আমি চাইয়ার আমার ফুয়ার যুদি পছন্দ কুনুখানো থাকে না, তে অমুক জাগার ফুড়ি আনিয়া দিতাম। ই সময় যুদি ফুয়ায় স্ট্রাইক করিলায়, ব্রেক লাগাইলায়, স্পিড ব্রেকার সামনে দিলায়, দিয়া কয়, "আমি মেয়ে না, আমার একটা পছন্দিদা মেয়ে আছে।" তে আপনে বাফর দায়িত্ব তার মাতো গুরুত্ব দেওয়া। কিন্তু আমরা ই সময় কিতা কই, "না, ইচ্ছা নাই, ইগু দিতাম নায়, ফাড়িলিমু, কাটিলিমু", বাদে কুনু বেঙ্গু করতে পারো না। হে যেমতে লইলো অটোত লইয়াও গেলোগি বদরপুর স্টেশনো, হন থাকি আফা লইয়া হে বেঙ্গলুর, আর কিচ্ছু লাগাল পাইলাইন। এরলাগি শরীয়তে কর আপনে তার ই মাতো গুরুত্ব দেওয়া। ও আপনে যাইন, তার পছন্দিদা মেয়েরে বিয়া দিয়া আপনে দেওয়া কুয়া। নাম্বার 2, শরীয়তে কর মেয়ে অলা বিয়া দিবার আগে তানে জিকার করউক্কা, "মা গো, আমি মাটিজুড়ির আব্দুল করিমর ফুয়া আব্দুর রহমানর লগে তুমারে বিবাহ দিতাম, ছেলে অলা, শিক্ষাগত যোগ্যতা অতখান, ফেস কাটিংও দেখিলাও, তার লগে তুমারে বিবাহ দিতাম, আপনি কি রাজি? আপনার কি সহমত আছে?" যুদি আপনার মেয়ে আলহামদুলিল্লাহ কয়, তাহলে আপনে কথা আগেদি বাড়াইবা। আর যুদি কয় নেভার, তাহলে আপনে মনো করইন জানি মাটিজুড়ি টু সামারিকুনা বাইপাস অইগেছে, শুধু আপনে অর্ডার দিতা, রাস্তা ক্লিয়ার অইতো। ইটা শরীয়তর হুকুম, আপনে জিকার করতা। অন্যথায় নবীজিয়ে ফরমাইন, বিবাহিতা যুদি মেয়ে আর ছেলেরে আপনে বিয়া দেইন, তে মা বাফর বিবাহিতা ছেলে মেয়েরে জিকার করিয়া বিয়া দেওয়া ওয়াজিব। সাব অকল বুঝছইন নি এখন? এরলাগি আমরা কুনু সময় ভাই মরি গেলে হুরু ভাইর লগে বড় ভাইর বউরে বিয়া দেবার চিন্তাধারা করি, করি না নি? এরলাগি আগে জিকার করা অয়, "বুরে মা, তুমারে আমার হুরু ভাইর লগে বিয়া দিতাম", ইটা জিকার করতা। আমার দুস্ত অকল, আমার বুজুর্গ অকল, হযরতে আলী কাররামাল্লাহু ওয়াজহুরে বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম লক্ষ্য করিয়া বলেন, "ইয়া আলী, ও আলী, সালাসাতুল লা তুআখিরহা, ইয়া আলী, সালাসাতুল লা তুআখিরহা, ও আলী, তিন কামো কুনু সময় জমিনো দেরি করিও না। 1 নম্বর, আসসালাতু ইযা আন, আমি নবীজিয়ে তুমারে কইয়া দিয়ার, যুদি নামাজের যে সময় সময় হয়ে যাবে আলী, নামাজের সময়রে অপেক্ষা করিও না, দেরি করিও না, তুমি সময় মতো জমিনো নামাজ অখান আদায় করিয়া নিও।" কও সুবহানাল্লাহ। 2 নম্বর, ওয়াল জানাজাতু ইযা হাদারাত, ও আলী, জনাজার মইয়িত যখন জনাজার মাঠর মধ্যে তুমি আনবায়, জনাজার মাঠো জনাজার মইয়িত আনার লগে লগে যখন তুমি দেখবায় জনাজার টাইম 8টায় ফিক্সড করা হয়ে গেছে, আর তুমি অপেক্ষা করিও না, দেরি করিও না। কুনবায় থাকি মানুষ দুইজন আইতরা, তিনজন আইতরা, পাঁচজন আইতরা, ই দিকে তুমি অপেক্ষা করিও না। আমি নবীয়ে তুমারে কইয়া দিয়ার, যুদি কুনু দামি কুনু মানুষও রাস্তার মধ্যে অপেক্ষা করাত থাকইন, আমি নবীয়ে কইয়ার জনাজার টাইম অওয়ার লগে লগে জনাজার মইয়িতে জনাজার নামাজ পড়াইয়া তারে তার কবরর হাওলা করিও। কও সুবহানাল্লাহ। জনাজার সময় অওয়ার লগে লগে একজন মানুষ ইন্তেকাল অওয়ার লগে লগে বিশ্বনবী বলেন, যত তাড়াতাড়ি পারবায় তারে গোসল করিয়া, তারে সুন্দর করি কাফন দ্বারা বেষ্টন করিয়া, সুন্দর করি আতর গোলাপ লাগাইয়া, অউ বন্দারে জনাজার নামাজ পড়াইয়া কবরর হাওলা যত তাড়াতাড়ি করবায়, অত মইয়িতর জমিনো কষ্ট কম অইবো। কও সুবহানাল্লাহ। যত তাড়াতাড়ি পারইন গোসল করিয়া দাফন করইন। আমরা ইনো অপেক্ষা করিলাই, ফুয়া আইতো, ফুড়ি আইতো, ভাই আইতো, হেনতে আইতো, তেনতে আইতো, কেনে সারাদিন এলেমেলে আর হাই আইলে বারা বানে নি। সারা বছর বাপ বিছনাত খবর লইবার সময় নাই, সারা বছর ভাই বিছনাত খবর লইবার সময় নাই, সারা বছর মা বিছনাত খবর লইবার সময় নাই। মরি গেছে এখন আর দেখিয়া কিতা করতে, হে আইয়া কিতা জন্নতো দিলাইবো নি? মাতইন না? এরলাগি প্রতিজন মানষে জনাজার সময় অওয়ার লগে লগে মানষর লাগি অপেক্ষা করবা না। ইয়াদ রাখবা, জনাজার মাঠো মইয়িত নেওয়ার লগে লগে মানুষ একজন দুইজন করিয়া সারাটা রাইত আইবার চিন্তা করবো, করবো না নি ভাই? মানুষ বন্ধ অইন নি কুনুদিন? এরলাগি আপনার দায়িত্ব, নবীজিয়ে কইতরা, আপনে সময় অইগেছে, জনাজা করইন, দাফন করইন। নাম্বার 3, বিশ্বনবী বলেন, "ওয়াল মারআতু ইযা ওয়াজাদনাহা কুফুহা।" ও আলী, আমি নবীয়ে তুমারে কইয়া দিয়ার, তুমার ছেলে যখন উপযুক্ত অইযিবো গিয়া, তুমার মেয়ে যখন উপযুক্ত অইযিবো, তুমার ছেলের লগে যুদি দিনদার কুনু পাত্রীর সন্ধান জমিনো পাইলাও, তুমার মেয়ের লগে যুদি কুনু দিনদার পাত্রর সন্ধান তুমি জমিনো পাও, ছেলেটা ধনী হউক অথবা গরিব হউক, ছেলেটা কালা হউক অথবা ধলা হউক, ছেলেটা লম্বা হউক অথবা বাট্টি হউক, ছেলেটা চিকন হউক অথবা মোটা হউক, ই দিকে তুমি খেয়াল করিও না। যুদি ছেলেটা দিনদার আর মুত্তাকি পরহেজগার হয়ে যায়, অউ ছেলের আতো তুমার মেয়েরে তুমি তুলিয়া দিও। কও সুবহানাল্লাহ। আর আলী, তুমারে কইয়ার, তুমার ছেলে যুদি দিনদার মুত্তাকি হয়, ছেলের লগে যুদি অলা দিনদার পাত্রী পাইলাও, ছেলের বাবা কত টেকার মালিক কিনা, ঘর আছে নি, বাড়ি আছে নি, ছেলে কিসে, মেয়েটায় কিতা করে না করে, ই দিকে লক্ষ্য করিও না। মগর মেয়েটা যুদি দিনদার আর মুত্তাকি হয়ে যায়, অউ মেয়েরে তুমার ছেলের আতো তুমি তুলিয়া দিও। কও সুবহানাল্লাহ। তাকুন ফিতনাতুন ফিল আরদি আও ফাসাদুন আরিদ। ও নবী, ও আলী, আমি নবীয়ে কইয়ার, যুদি এই তিন কামর মধ্যে তুমি দেরি করিলাও, তিন কাম আদায় করতে যুদি গাফলতি করো, অবহেলা করিলাও, বেখিয়ালেও যুদি দেরি করিলাও, আমি নবীয়ে কইয়ার জমিনো ফাসাদে দেখা দিবো, ফিতনায় দেখা দিবো, সম্পূর্ণর জন্য দায়ী তুমি আলী অইবায়। কও নাউজুবিল্লাহ। এরলাগি ছেলে উপযুক্ত অওয়ার লগে লগে রে ভাই, আল্লাহর নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে ফরমাইন, জমিনো যখন তুমার ছেলে আর মেয়ে উপযুক্ত অইযিবা গিয়া, নবী বলেন, "আন-নিসাউ হিবালাতুশ শাইতান, আশ-শাবাবু শুবাতুম মিনাল জুনুন", আও কামা ক্বালা আলাইহিস সালাতু ওয়াসসালাম। নবী বলেন, মেয়েরা যখন বড় হয়ে যায়, মেয়েরা যখন বালিগা হয়ে যায়, এরা জাকি জালর মতো, নেট জালর মতো হয়ে যায়। পৃথিবীর যে রাস্তা বায় আটিয়া যাইবো, পৃথিবীর যত বেহায়াপনা, উলঙ্গপনা অকল ছেলে অকল থাকবা, এরা ওই মেয়ের লগে দুষ্টমি করবো। কও ঠিক কিনা? আমি নবীয়ে কইয়ার, তুমার মেয়ে যখন বালিগা অইযিবা, তুমার মেয়ে যখন জমিনর মধ্যে বড় অইযিবো গিয়া, তুমার মেয়েরে তুমি পর্দা দ্বারা জমিনর মধ্যে বেষ্টন করিও, তুমার মেয়ের মুখমণ্ডল অখান পৃথিবীর পুরুষ অকলর সামনে বার করিয়া দিও না। মুখ অখানরে সুন্দর করি তুমি সুন্দর করি ঢাকিয়া রাখো। আমি নবী মুহাম্মাদুর রাসূলুল্লাহ কইয়া দিয়ার, কারণ এই পৃথিবীর পুরুষ অকল বড় বেখেয়াল। এরা যখন যুবক অইযায়, এরার যখন 10 থাকি বয়স বাড়তে থাকে রে ভাই, এরার নফসর গুলামির মধ্যে পড়ি যিতে পারে। একটা পুরুষে যখন একটা বেগানা নারী জমিনর মধ্যে দেখবো রে ভাই, ই পুরুষে নারীর ক্ষতি করার চেষ্টা করবো। কও ঠিক কিনা? করবো না? নাকি নারী জাতির দোষ আছে? আমরা মাঝে মাঝে দেখি নারী জাতি ধর্ষিতা অইযায়, নারী জাতি জমিনর মধ্যে লাঞ্ছিত অইযায়, কেনে? তাইর খাসলতে। আজকের ঘটনা, পেপারো দেখলাম, উত্তরপ্রদেশ রাজ্যত এক নার্স নারী স্কুটি লইয়া যাওয়াত লাগছইন ডিউটিত। রাস্তাত কিছু হায়নারা, নারী পিপাসু কিছু কুলাঙ্গার অকলে নারীরে ধরিয়া নিয়া জঙ্গলর মধ্যে ধর্ষণ করছইন দলবদ্ধ অইয়া। কও নাউজুবিল্লাহ। আমার সমাজ এটা, ইসলাম আমাকে এটা শিখায় নাই। আমার ইসলাম আমাকে এটা শিখায় নাই। আমার ইসলাম শিক্ষা দিয়েছে, যদি মাটিজুড়ি বাজারো, কুচিলা বাজারো, রংপুর বাজারো, হাইলাকান্দি টাউনো যদি কোনো নারীর কেউ ইজ্জতহানি ঘটাইতে চেষ্টা করে, কোনো বেহায়া লুচ্চা মার্কা ছেলেরা কোনো বনিন্তর ইজ্জত আর সতীত্ব লইয়া টানাটুনি করার চেষ্টা করে, আমার ইসলাম আমাকে শিক্ষা দিয়েছে, আমি মুসলমান ইমানওয়ালা, আমার দায়িত্ব নারীর সতীত্ব ইজ্জত হেফাজত করিয়া, নারীর ইজ্জতরে হেফাজত করিয়া, নারীরে তাইর বাড়ি পর্যন্ত পৌঁছাইয়া দেওয়া আমি মুসলমানর ইমানি দায়িত্ব। কও সুবহানাল্লাহ, জোরে কও সুবহানাল্লাহ। আমরা ইখান করি না, আমরা মাঝে মাঝে বাট লওয়ার চেষ্টা করি না। আল্লায় আমরারে হেফাজত করুক, আমরারে আল্লায় হেফাজত করুক। কও আমিন, জোরে কও আমিন রে ভাই। ইতার থাকি নিজরে বাঁচাও। আইজ বনিন্তরে আপনারা পর্দা দেইন না তো, কেনে পর্দা দেইন না? অথচ পৃথিবীর প্রতিটা জিনিসো পর্দা আছে, আছে না? মাতইন না কেনে, পর্দা আছে না? অউ যে মাইক্রোফোনটা, মাইক্রোফোনর ভিতরে তার সম্পূর্ণ আইসি ওয়াইসি সব কিছু আছে, কিন্তু বারে পর্দা আছে। পর্দা আছে। যদি পর্দাটা থাকতো না, তে আমি কি কথা কইতে পারলাম অনে? না। ঠাস করি আমারে আর্থিং করবো, ঠাস করি আমারে শর্ট করবো, আমার জানও যাইতো। অউ মেশিন বেটায় লাগাইছইন, অউ দেখইন না, মেশিনর চতুর্দিকে স্ক্রু মারা আছে, পর্দা লাগাইল আছে। যুদি খুলা অইতো, তে বেটায় আত দিতে পারলা না, যেন মনে কইলো লাগাইতে পারে, বেটারে বাড়ি মারি ফালাইবো। তো সব জাগাত পর্দা আছে, পর্দা নাই খালি নারী জাতির। দুনিয়ার সব কিছু উন্নত অর, ডিজিটাল হর, অর না, কিন্তু মুসলমানর ইমান ডিজিটাল অর না, উন্নত অর না। মুসলমানর মাসাজিদর ইমামর বেতন উন্নত অয় না, মুসলমানর মাদারিসর মেসাব অকলর বেতন উন্নত অয় না। কিন্তু আগে মানষে ডুল্লি দি কইনা নিতো, এখন ফরচুনার গাড়ি দিয়া, থার গাড়ি দিয়া, ইনোভা গাড়ি দিয়া, স্করপিও দিয়া, বোলেরো দিয়া, ক্রেটা দিয়া, ব্রেজা দিয়া, ইয়ন দিয়া, সুইফট দিয়া, সুইফট ডিজায়ার দিয়া, দামি দামি গাড়ি দিয়া কইনা অকল বাড়িত ফসাইয়া দেবা হর। হাছা নানি ভাই? মাতখান হাছা নানি? আর আগে ডুল্লিত চাইরজনে লইতা, এরা আগে কইতা, "আমার খানি লাগবো, টেকা অত লাগবো, পিয়াজ লাগবো, রসুন লাগবো, মরিচ লাগবো।" মাতলা নানি মুরব্বি অকল? জি, জি। এখন কুরি জমানাত কুনু কইনা ডুল্লিয়ে যায়নি। জি না। কিন্তু ইমামর বেতন আইজ থাকি 20 বছর আগে যে 5000 টেকা, আজ অবধি ইমামর বেতন 5000 টেকা চলেগা ইয়ার। इमाम के पॉकेट की पैसा में बरकत है। हाँ, मैं समझ लिया, बरकत है। इस पॉकेट में अल्लाह की बरकत है। लेकिन एक बात ख्याल करना, एक बात याद रखना, जब इमाम आपकी दुकान में जाएगा, आपकी घर पे जाएगा, जब आपकी बाजार में जाएगा, तो इमाम साहब जब खरीद करेंगे, ये मोबाइल का दाम कितना है? 30,000। इमाम साहब, आपकी पॉकेट से 10,000 दे दो, बाकी 20,000 का है। अरे, ये बरकत का पैसा है, ले लो। होगा ना भाई? অইতো নানি? কেনে ভাই? আপনারা কইলা বরকত। আপনারা যখন কইছইন বরকত, তে আমি তো 10,000 টেকা, 30,000 টেকা, 10,000 দিছি, 10,000 বরকতে 30,000 অইতো নানি ভাই? আর মাতিতায় না, ধরি খাই দিছো তোরা। দুনিয়ার সব কিছু উন্নত হয়, শুধু কওমি মাদারিস এন্ড মাসাজিদর ইমাম অকলর বেতন উন্নত হয় না। হয় না মুসলমানর ইমানর উন্নত, হয় না মুসলমান নারী জাতির পর্দার উন্নত হয় না। আমার বইনে চায় যত ডিজিটাল অইয়া চলতে পারবো, যত মডার্ন অইয়া চলতে পারবো, তত তাইরে ফেমাস দেখাইবো। না রে বইন, তুমি দুনিয়াত যত ফেমাস অইবায়, যত লুচ্চা অইবায়, এই যে আমরা এই বরাক ভ্যালির জমিনো বউত ভাইয়াইন্তে তার ফুরি লইয়া নাটক বানায়, বানায় না? বলো, বানায় না? এই বরাকর জমিনো বউত বেটাইন্তে তার বউ লইয়া নাটক বানায়, বানায় না? মাতো না কেনে? এই বরাকর জমিনো বউত বেটাইন্তে তার বইন লইয়া নাটক বানায়। অথচ শরীয়তে কর পর্দা করা ফরজে আইন। কুরআনুল কারীমর মধ্যে আল্লাহ রব্বুল ইজ্জতুল জালাল বলেন, "وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى." ও নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, আমি আল্লায় তুমারে কইয়া দিয়ার, নারী জাতিরে আপনে পর্দার ভিতরে রাখউক্কা, এরা পর্দায় থাকার বস্তু, এরা চাইর দেওয়ালর ভিতরে থাকার বস্তু, রাখার বস্তু। এরারে জাহিলিয়তর যুগর লাখান বেহায়াপনা, বেলেল্লাপনা অবস্থায়, উলঙ্গপনা অবস্থায় রাস্তা বায় আপনে বার করিয়া দিও না। কও সুবহানাল্লাহ। আল্লাহর নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে ফরমাইন, ও দুনিয়ার নারী অকল, আমার উম্মতে মুহাম্মদী মা বইন অকল, তুমরারে আল্লায় পর্দা নামক নিয়ামত জমিনর মধ্যে দিছে রে ভাই। একজন বইনে যতক্ষণ পর্যন্ত জমিনো পর্দা রাখবো, মুখর মধ্যে পর্দা রাখবো, শরীলর মধ্যে পর্দা রাখবো, ই নারীর জীবনে কুনু ক্ষতি অইতো নায়। কও সুবহানাল্লাহ। লাগি পর্দা করউক্কা। পর্দা করা ফরজে আইন, পর্দা সুন্নত নায়, মুস্তাহাব নায়। কথা বুঝা যারনি ভাই? মাতইন না? আপনার বইনে পর্দা করা ফরজ না সুন্নত? ফরজ। ফরজ। আপনার বউয়ে পর্দা করা সুন্নত না ফরজ? ফরজ। তো আপনার বউরে আপনে পর্দাত কয়দিন রাখছইন? আপনে গেলাগি 3 দিনকুর, 40 দিনকুর তবলিগো, আপনার বেটি গরু লইয়া বিয়ান সেবালা বন্দর মাঝে দীর্ঘাত, আপনার ফুড়ি গরু লইয়া, ছাগল লইয়া দীর্ঘাত, আপনার বউ আঁশ লইয়া বিলর মুড়ো, অগুর নাম পর্দা নি? মাতইন না কেনে? এর লাগি পর্দা করা নারী জাতির লাগি ফরজে আইন। পৃথিবীর প্রতিটা নারীরে আপনে পর্দা, তখন কলা আপনারা খাইননি? কলা? কলা খাইননি? কলার বারে পর্দা না ভিতরে পর্দা? বারে পর্দা। আপেল? বারে পর্দা। বারে না ভিতরে? কেউ যুদি কলা আগুন চুলিয়া, ওলা চুঙ্গা 10টা লাগাইয়া, সাউন্ড বক্স আরো 10টা লাগাইয়া, হাইলাকান্দি চৌমাথাত বইয়া কয়, "কলা নিবেন নি, কলা নিবেন নি?" কেউ লইবো নি? জি না। জীবনে যেগে কলা খাইছে না, ওগে দাম করবো নি? জি না। না, কেনে? ধুলা বালু পড়ি যায়। তে আমার বইনাইন্তে ইখান বুঝইন না নি? পৃথিবীর হায়নারা, পৃথিবীর ই সমাজর যুবকরা, একজন নারী বেপর্দা অওয়ার বাদে চায় তাইরে লুটিয়া খাইতো। চায় তাইর সতীত্ব নষ্ট করতো। ই সমাজর যুবক অকলে চায় একজন নারী জাতি যত উলঙ্গ অইয়া ঘুরবো, তত তার ফায়দা অয়। নারী জাতিরে যতক্ষণ হে ভক্ষণ করছে না, খাইয়া কলার বাকল যেলা ফালায় না, যতক্ষণ পর্যন্ত একজন নারীরে ফালাইছে না, ই সমাজর কিছু যুবক অকলে অত সময় ছাড়িয়া দেয় না। হাছা না নি ভাই? নাকি আমার মা বইন অকল? পর্দা আপনার লাগি ফরজ, আপনে পর্দা করইন, পর্দা আপনার লাগি ফরজ। শরীয়তে আপনারে কইয়া দের, আপনার ভাই, চাচার ঘরর ভাই যদি উপযুক্ত হয়, আপনে চাচার ঘরর বইন বালিগ অওয়ার বাদে তার লগে কলেজো যাইতে পারতায় নায়, ইউনিভার্সিটিত যাইতে পারতায় নায়, এক গাড়ির সিটো বইয়া মুস্কি মুস্কি মিষ্টি মিষ্টি গল্প করতে পারতায় নায়, কারণ শয়তান মাঝখানো আছে। এখন আমরার বর্তমান জিজু অকলে, জিজু চিনইন নি? আগে ভাইসাব কইতা, এখন দুলাভাই কইয়া এখন জিজু কইন। অউ জিজুয়ে হালি লইয়া মার্কেটো যায়, বউ লইয়া যায় না, কারে লইয়া যায়? তো শরীয়তে ইনো আশাদ্দুল হারাম করছে, গুনাহ কবিরা করছে, যে দুলাভাইয়ে তার শালিকা লইয়া ঘুরাত যাইতে পারতো নায়। বর্তমান ই সমাজো আর না অইলেও 30% গুনা ঘটের, যে দুলাভাইয়ে হালি লইয়া ঘরো বউ থইয়া বাগিয়া যার, ইলা ঘটের না নি? মাতইন না কেনে? তে আপনে পর্দা কানো করতা? ঘরো। পর্দা কানো অইতো ভাই? ঘরো। ঘরো। আপনার ফুয়ারে বিয়া দিলে আপনে মুরব্বি আপনার ফুয়ার লগে, আপনার হালির লগে গফ করতে দিতা না। বলে, "আসসালামু আলাইকুম, বিয়াইন সাব, ইখান না।" শরীয়তে না করছে। তালই ঘরর ভাইর লগে তালই ঘরর বইনে বিয়া, আপনার গল্প না, ফোন আলাপ না, এসএমএস না, শরীয়তে হারাম করিয়া দিলে। এর লাগি দেখছইন নি, বিয়ার গেইট আপনারা ইতা ধরইন নি? মাতইন না কেনে? আপনারা ইতা বিয়ার গেইট আছে নি? হুজুর? আমার দোস্ত অকল, বুজুর্গ অকল, এর লাগি প্রতিজন মানষে পর্দা করবা। পর্দা করা ফরজে আইন। পর্দার বারে কুনু নারীরে যুদি আপনে চলাফিরাত দেখইন, দায়িত্ব আপনার বাধা দেওয়া। আর ফুড়িন জাতিরে পর্দাত যত রাখবা, ইতার ঘর থাকি কুরআনওয়ালা, আল্লাহওয়ালা মানুষ অকল জমিনো পয়দা অইবা। বুঝা যার নি ভাই? বুঝা গেছে নি? এর লাগি আল্লাহ তাআলায় আপনার আমার প্রত্যেকরে নারী জাতিরে পর্দার ভিতরে রাখার তৌফিক দিতো কউক্কা, আল্লাহুম্মা আমিন। আরো জুরে করি কইন, আল্লাহুম্মা আমিন। পর্দা ঘর থাকি শুরু করবা। বেহায়ামি লুচ্চামি ঘর থাকি শুরু হয়। এই জাতীয় বেহায়ামি লুচ্চামি সমাজ থাকি আপনে বঞ্চিত, বর্জন করতে লাগবো ইনশাআল্লাহ। আরো জুরে করি কই ইনশাআল্লাহ। নাকি নারী জাতি, আল্লায় ফরমাইন, নারী জাতিরে তুমরা দিনদার বানাও। وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى। নারী জাতিরে পর্দার ভিতরে রাখো। وأقمن الصلاة وآتين الزكاة। আমি আল্লায় কইয়ার নারী জাতি পর্দার ভিতরে থাকার বস্তু, বাইরে নায়। এরারে পর্দার ভিতরে, চাইর দেওয়ালর ভিতরে রাখার বস্তু নারী জাতি। যতক্ষণ পর্যন্ত আমার বইন, আমার মা, আমার চাচি, আমার বইন বাগনি পর্দার ভিতরে থাকবো, অতক্ষণ পর্যন্ত আমার বইনর চরিত্র আর সতীত্ব আল্লায় হেফাজত করবা। কও সুবহানাল্লাহ। লাগি আল্লাহ তাআলায় আপনার আমারে কও, "وأقمن الصلاة وآتين الزكاة।" নারী জাতিরে কও নামাজ পড়তা, নারী জাতিরে কও নামাজ কায়েম করতা, নামাজ প্রতিষ্ঠিত করতো। কারণ এক বইনর যখন নামাজর লগে সম্পর্ক অইবো, নামাজর লগে মহব্বত অইবো, ই বইন কুনুদিন বেপর্দা অইতো নায়। কারণ নামাজর মুসল্লাত যে বইন দাঁড়াইন, ইতা দেখবা ঘুমটা দিয়া দাঁড়াইন, দাঁড়াইন না নি ভাই? উজু করি আইন, আত কেউ দেখে না, তুতা কেউ দেখে না। কেনে? উজু করি আওয়ার বাদে আমার বইনর দিলো ডর আই যায়, এ আল্লাহ, অইন্য পুরুষে যুদি দেখিলায়, তে আমার নমাজ নি যাইবো গিয়া, ভাঙ্গি যাইবো গিয়া। নমাজো খাড়া অইতো আমার বইন দেখবা পর্দার ভিতরে খাড়া অয়, বেগানা কুনু পুরুষে বারে থাকি দেখতো না। এর লাগি শরীয়ত আর ইসলামে আপনারে অখান করো, "وأقمن الصلاة", আপনে নামাজি বইনতরে বানাউক্কা, দিনদার বানাউক্কা। ইনশাআল্লাহ বইনতর ঘর থাকিয়া রাঙ্গাউটি হুজুর, বদরপুরি হুজুর, বাঁশকান্দি হুজুর, কুচিলার সালেহ আহমদ সাবর মতো আল্লাহওয়ালা অকল, আলিমে দ্বীন অকল আল্লায় জমিনো পয়দা করিয়া দিবা। এর লাগি আমরা প্রত্যেকে নিজর সতীত্ব ইজ্জত রক্ষার লাগিয়া, নারী জাতির সতীত্ব ইজ্জত রক্ষার লাগিয়া আমরা পর্দা করমু ইনশাআল্লাহ, পর্দা করমু ইনশাআল্লাহ। আল্লাহ তাআলায় আপনার আমারে কওয়ার হুনার থাকি বেশি বেশি আমলর তৌফিক দান করুক। وما علينا إلا البلاغ، وآخر دعوانا أن الحمد لله رب العالمين.